주 그리스도 우리 왕께 큰 영광 들이세 그 옛날 주의 백성 오산나 불렀네 주다윗왕 손으로 이 세상 구하려 참 왕이 되신 주께 다 참 믿으리세 저 하늘 천사들이 오산나 부르고 온 세상 백성들이 다 와다파였네 저 유다 백성 같이 온 정성 다하여 주 예수 맞이하며 오산나 부르세 주 예수 순환전에 수많은 사람들 다 함께 영광찬미 주 앞에 드렸네 이같이 우리들도 주 환영하오니 그 끝인 사랑하네 참 삶을 주소서 약 2 4 4 5 6 아멘